몸이 으슬으슬 춥고 기침 가래로 고생할 때 무즙 꿀 절임을 많이들 찾으실 텐데요. 그런데 우리가 먹어온 무즙이 민간요법에 불과했고 그 핵심 효능을 90%나 버리고 있었다는 사실 알고 계셨나요? 영상을 끝까지 시청하시면 무에 숨겨진 생명력을 100% 우리 몸에 흡수시켜 만성 가래와 폐 건강을 완벽하게 지키는 법을 알게 되실 겁니다. 흔히 무하면 소화 촉진에 좋은 디아스타아제와 풍부한 비타민 C를 떠올립니다. 만성적인 기침과 가래, 관절염 관리를 위해서는 무 껍질과 무청에 농축된 두 가지 핵심 비밀에 추가로 주목해야 합니다. 첫 번째 비밀은 바로 무 껍질의 시니그린 성분입니다. 톡 쏘는 매운맛을 내는 시니그린은 단순한 향미 성분이 아닙니다. 이는 우리 몸의 기관지 점막을 자극하여 점액 분비를 폭발적으로 늘리는 작용을 합니다. 끈적하게 달라붙어 있던 가래가 묽어지면서 쉽게 배출되도록 돕는 것입니다. 여러 연구를 통해 이 시니그린 성분이 무의 하얀 속살보다 껍질에 4배 이상 농축되어 있다는 사실이 밝혀졌습니다. 마치 천연 가래 제거제처럼 작동하는 이 성분을 놓치면 무의 진정한 폐 건강 효능을 놓치는 것과 같습니다. 두 번째 비밀은 버려지는 무청의 칼슘 밀도입니다. 우리가 무심코 버리는 무청, 그러니까 시래기에는 무 뿌리보다 칼슘은 4배, 철분은 10배 이상 풍부합니다. 특히 무청의 풍부한 비타민 K는 칼슘이 뼈에 흡수되도록 돕는 시멘트 역할을 하여 골다공증에 시달리는 60대 여성에게는 최고의 천연뼈 영양제입니다. 무청을 단순히 국물만 내기용으로만 생각했다면 무의 뼈 건강 생명력을 완전히 낭비하고 있었던 것입니다. 많은 분들이 무의 효능을 놓치고 오히려 건강을 해칠 수 있는 두 가지 함정에 빠져 있을 수 있습니다. 첫 번째 함정은 소화, 효소의 열 파괴입니다. 가장 잘 알려진 효능인 소화 촉진은 전분을 분해하는 디아스타아제 효소 덕분입니다. 그러나 이 소화 효소는 섭씨 50도 이상의 열에 노출되면 대부분 파괴되어 버립니다. 대부분의 가정에서 물을 국찌개 조림 등 뜨거운 요리에 넣어 먹는데 이 경우 무는 소화 효과를 잃고 그저 식이섬유 덩어리로만 작용하게 됩니다. 소화가 안 될 때 무를 먹으려다 오히려 효소 없는 무만 섭취하는 안타까운 결과를 낳는 것입니다. 두 번째 함정은 무의 찬 성질을 간과하는 것입니다. 무는 영양학적으로 훌륭하지만 찬 성질을 가진 채소입니다. 평소 만성적인 냉증이 있거나 위장 기능이 약한 분이 무의 찬 뿌리 부분을 생으로 많이 섭취하면 속이 더부룩하거나 설사 복통을 유발할 수 있습니다. 특히 저녁 늦게 생무를 많이 먹으면 밤사이 몸에 냉기가 더해져 숙면을 방해하고 면역력을 떨어뜨릴 수 있는 위험이 있습니다. 끝까지 시청하시면 무의 시니그린 성분과 칼슘 흡수율을 10배 이상 극대화하고 무의 찬 성질로 인한 부작용을 완벽하게 해결하는 과학적인 시간차 섭취법을 정확히 알게 되실 겁니다. 무의 성질과 조리법을 이해하고 올바르게 섭취하면 마법 같은 일이 일어납니다. 해결책의 핵심은 생무와 익힌 무의 분리 활용입니다. 첫째, 시니그린 성분은 열에 약하지만 껍질째 강판에 갈아 섭취하면 세포벽이 파괴되면서 효능이 수십 배 이상 증가합니다. 이는 천연 가래 제거제의 효과를 극대화하여 가래 기침을 빠르게 완화합니다. 둘째, 무의 찬 성질은 따뜻한 재료와 만나 중화되어 만성 냉증을 해결하는 최고의 보온 식품이 됩니다. 특히 무의 뿌리 끝을 돼지고기와 함께 장시간 익히면 무의 찬 기운이 중화되고 돼지고기의 단백질 소화는 무의 디아스타아제 효소에 의해 완벽하게 도움을 받습니다. 무 3대 돼지고기 1의 황금 비율은 소화 걱정 없는 보양식이 되는 열쇠가 됩니다. 셋째, 버려지는 무청을 햇볕에 말려 시래기로 만들면 영양소는 농축되고 찬 성질은 사라지며 식이섬유는 2배 이상 증가하여 최고의 장 청소부 역할을 합니다.
이 간단한 변화만으로 뼈 건강, 미네랄의 흡수율은 거의 100%에 가까워집니다. 물을 드실 때 찬 성질의 음식, 특히 생선회와 날새우를 함께 섭취하는 것을 피해야 합니다. 무는 찬 성질을 가지고 있어 찬 성질의 해산물과 만나면 소화 기능이 약한 노년층에게 심한 복통과 설사를 유발할 수 있습니다. 오늘부터 무를 드실 때는 꼭 기억하십시오. 무 껍질의 시니그린과 무청의 칼슘을 버리지 않는 것. 그리고 익힌 무와 생무를 분리하여 과학적인 시간차를 두고 섭취하는 것입니다. 이 간단한 변화가 당신의 폐와 뼈, 그리고 혈관을 더욱 건강하게 지켜줄 것입니다. 이 영상이 유익하셨다면 구독 눌러주시고 소중한 분들에게 공유하셔서 모두 건강하시기 바랍니다.